شعر بسیار گفته شعرهای پر نمک، شعر بسیار گفته شعرهای پر نمک، کس نگفته شعر همچو سین و عین و دال و یا۔ কউক্কা আল্লাহু আকবার। ই বেটা বড় মারাত্মক ধরনর কবি আছলা। شعر بسیار گفته شعرهای پر نمک، کس نگفته شعر همچو سین و عین و دال و یا۔ অউ বেটায় কইন, نشاید بنی آدم خاک زاد، که در سر کند کبر و تندی و باد. ترا با چنین تندی و سرکشی، نپندارم از خاکی از آتشی۔ এ মাটির বানাইল মানুষ, এ মাটির বানাইল মানুষ, তুমার জন্য ইটা মানানসই নায়। نشاید بنی آدم خاک زاد، که در سر کند کبر و تندی و باد۔ তোর বেটাগিরি, তোর বাহাদুরি, তুইন কার জমিনর উপরে দি আটিতরে, কার দেওয়া শ্বাস প্রশ্বাস তুইন ভোগ করতরে, কার দেওয়া রুজেক তুইন খাইতরে, কার দেওয়া সূর্যর আলো তুইন ব্যবহার করতরে, কার দেওয়া চন্দ্রর কিরণ তুইন হাসিল করতরে, ইতা সবতার মালিক তুইন নায়, ইতা সবতার মালিক অইলা যে আল্লাহ, অউ আল্লাহর তুইন বিরোধিতা কররে, ইটা তো তোর জন্য মানানসই নয়, ইটা তো তোর জন্য মুনাসিব নয়, ইটা তো তোর জন্য মানিয়া নেওয়া ঠিক নয়, ঠিক না বেঠিক? আমার জানর মালিক কে? মাতো না কে? হায় রে হায়, জান ইটা কিতা, জান ইটা কিতা? আহ, আল্লাহু আকবার। আছিল অতখান ডরাইতাম, ঠিক না বেঠিক? তইলে বুঝা গেল, আমরার ডর আছে, নাই নাই, কিন্তু ডরানির মাঝে ক্লাস ধরিলিছে। এক গুরুয়ে পুরা ডরাইন আর এক গুরুয়ে আমরা কম ডরাই। অলা নায়নি কথা? এর কারণ অইলো আমরা পুরাপুরি ভাবে আমরার মালিকরে চিনতাম পারছি না। আমার আল্লায় ফরমায়, "وما خلقت الجن والإنس إلا ليعبدون، أي ليعرفون।" আমি জিন্নাত এবং ইনসানকে সৃষ্টি করেছি আমার পরিচিতি হাসিল করার জন্য। জোরে কউক্কা সুবহানাল্লাহ। জিন্নাত এবং ইনসানরে আল্লায় বানাইছে তার পরিচিতি হাসিল করার জন্য। মালিকরে যুদি পরিচয় করিলায় হাছারর আর চিনিলায়, তে ই মালিকর কথার উল্টা চলবো নি? মাতউক্কা, চলবো নি? হায় রে হায়। একবার আমার ইয়াদ আছে জেদ্দার সফরো, আর এক ভদ্রলোকে, নাম কইতাম নায়, তাইন তান বাসাত দাওয়াত দিছইন। জেদ্দাত সফরো আমরা দাওয়াত দিছইন, আর দাওয়াত দেওয়ার বাদে তাইন যে রুমো থাকইন, অউ রুমো আমরারে লইয়া যাইতা। এখন রাস্তা যেটা, ইটা বায় না নিয়া তাইন আমরারে ওয়ালর লগে, একারে ঘরর ওয়ালর লগে অলা ফিট লাগাই লাগাই অলাখান আমরারে লইয়া আইয়া হামাইন। আমি কুন্তা মাতিলাম না। রুমো হামানির বাদে কইলাম, "ভাই, বিষয় বুঝলাম না, রাস্তা থইয়া আমরারে ওয়ালর লগে ফিট লাগাই লাগাই আনলায় কেনে?" বুলে, "তে মালিক ইগু বড় বেজুইত। ইগে যুদি দেখিলায় আমার ঘরো বারা মানুষ আইতরা, বিগড়ি যাইবো। এর কারণে আপনাইন্তরে অউ তুমার ওয়ালর লগে ফিট লাগাই লাগাই আনছি যাতে হে দেখে না।" ই বেটায় বুঝিলাইতো পারছে তার মালিক ইগু ইলা বেজুইত, ফাজিল মানুষ দেখলে বিগড়ি যায়, এর কারণে মালিকে দেখউক না, এই পন্থা বেটায় অবলম্বন করের নি না করের না? করের। আমরা যুদি আমরার মালিকরে অলা চিনিলিতাম, বুলে, "ই মালিকর আতো আমার জান, ই মালিকর আতো আমার সব কিছু, ই মালিকর আতো আমার সবতা", যুদি ইখান পুরা পরিচয় করিলিতাম পারতাম, তে ই মালিকর উল্টা করলাম নি অনে? আমরা তো মালিকরে পুরা পরিচয় করতাম পারিয়ার না, আমরার দুর্বলতার কারণে। হালাকি আমার আল্লায় কয়, "وما خلقت الجن والإنس إلا ليعبدون।" আমি জিন্নাত এবং ইনসানকে সৃষ্টি করেছি আমার পরিচিতি হাসিল করার জন্যে। আমি মালিকরে যুদি তুই পরিচয় করিলাইতে পারস, তাইলে বুঝিলাইতে পারবে যে জমিনর উপরে দি আটিতরে, ই জমিনর মালিক কে? মাতো না। যে শ্বাস প্রশ্বাস লইতরে, এই শ্বাস প্রশ্বাসর মালিক কে? আমার আতর মালিক কে? আমার মুখর মালিক কে? আমার জানর মালিক কে? আমার সবতার মালিক কে? কুল কায়নাতর মালিক? মাতো না কে? আরো জোরে কও না কে? কার হুকদা খাও গো বান্দি, ঠাকুর চিনো না, কইন না নি বাবা? হায় রে হায়, نشاید بنی آدم خاک زاد، که در سر کند کبر و تندی و باد. ترا با چنین تندی و سرکشی، نپندارم از خاکی از آتشی. কার উপরে কার হকদা খাওগো বান্দি ঠাকুর চিনো না, কার জমিনে দিয়া আটিতরায়, আবার যার জমিনে দিয়া আটিতরায় তার বিরোধিতা কররায়। কার দেওয়া শ্বাস প্রশ্বাস তুমি লইতরায়, যার দেওয়া শ্বাস প্রশ্বাস লইতরায়, তার তুমি বিরোধিতা কররায়। ইতা মানুষর কাম নি? কউক্কা চাইন প্রকৃতপক্ষে। মাতইন না। এর কারণে তো আল্লামা সাদি রহমতুল্লাহি তাআলা আলাইহি ফরমাইন, আর সাদি অউ শাইর নায়নি, হায় হায়। شعر بسیار گفته شعرهای پر نمک، شعر بسیار گفته شعرهای پر نمک، کس نگفته شعر همچون سین و عین و دال و یا۔ কউক্কা আল্লাহু আকবার। ই বেটা বড় মারাত্মক ধরনর কবি আছলা। شعر بسیار گفته شعرهای پر نمک، کس نگفته شعر همچون سین و عین و دال و یا۔ অউ বেটায় কইন, نشاید بنی آدم خاک زاد، که در سر کند کبر و تندی و باد. ترا با چنین تندی و سرکشی، نپندارم از خاکی از آتشی. এ মাটির বানাইল মানুষ, এ মাটির বানাইল মানুষ, তুমার জন্য ইটা মানানসই নায়। نشاید بنی آدم خاک زاد، که در سر کند کبر و تندی و باد. তোর বেটাগিরি, তোর বাহাদুরি, তুই কার জমিনর উপরে দিয়া আটিতরে, কার দেওয়া শ্বাস প্রশ্বাস তুই ভোগ করতরে, কার দেওয়া রুজেক তুই খাইতরে, কার দেওয়া সূর্যর আলো তুই ব্যবহার করতরে, কার দেওয়া চন্দ্রর কিরণ তুই হাসিল করতরে, ইতা সবতার মালিক তুই নায়, ইতা সবতার মালিক অইলা যে আল্লাহ, অউ আল্লাহর তুই বিরোধিতা কররে, ইটা তো তোর জন্য মানানসই নয়, ইটা তো তোর জন্য মুনাসিব নয়, ইটা তো তোর জন্য মানিয়া নেওয়া ঠিক নয়, ঠিক না বেঠিক? আমার জানর মালিক কে? মাতো না কে? হায় রে হায়, জান ইটা কিতা, জান ইটা কিতা? আহ, আল্লাহু আকবার। আমার আল্লায় কইরা নি, يسألونك عن الروح قل الروح من أمر ربي। ও আমার হাবিব, তুমার খেদমতো তারা প্রশ্ন করার জন্য আসতেছে, আত্মা কাহাকে বলে, রূহ কাহাকে বলে, জান কাহাকে বলে। হায় রে হায়, আমরা তো খালি জান, জান, জান কই, ইটা কিতা? আমার আল্লায় কয়, আমার হাবিব, তুমার খেদমতো তারা আসিয়া প্রশ্ন করতেছে, يسألونك عن الروح, রূহ কাহাকে বলে, আত্মা কাহাকে বলে, জান কাহাকে বলে। আমার আল্লায় কইন, তুমি বলে দিও, قل الروح من أمر ربي। কউক্কা আল্লাহু আকবার। قل الروح من أمر ربي। রূহ অইলো আমার আল্লাহর একটা নির্দেশ, জান অইলো আমার আল্লাহর একটা নির্দেশ, জান অইলো আমার আল্লাহর একটা নির্দেশ। 3.5 আত বডিরে ইঞ্চি ইঞ্চি নায়, কোয়ার্টার ইঞ্চির থাকি আরো ছোট ছোট করিয়া যুদি রেজা রেজা করো, তাইলে জান অখান পাওয়া যায়নি? মাতউক্কা, পাওয়া যায়নি? এ রে হ্যাঁ, জান পাইতায় কেনে? তুমার ঘর বানাইয়া থইছো, আর কয়েক দিনর মাঝে ঘরর ভিতরে হামাইছো না, মাকড়সায় বাসা বানায়নি না বানায় না? বানায়নি না বানায় না? ইয়া আল্লাহ, দেখইন জানি তার তওয়াক্কুলটা বড় মারাত্মক। কউক্কা সুবহানাল্লাহ। হে যেন কয় বুলে, তে আল্লাহ রিজেকর মালিক অইলায়, রিজেকর মালিক কে? রিজেকর মালিক কে? তার তওয়াক্কুলটা বড় ডাট। হে তার বাসা বানাইয়া রাজধানীত বই থাকে, কয়, "আমি কেউরর বাড়িত যাইতাম নায়।" সুবহানাল্লাহ কও না। "আমি কেউরর বাড়িত যাইতাম নায়।" হে তার বই থাকছে ঘরর কুনাত। আর মশা তাইন অবায় থাকি হবায় যাইতা নায়, ফড়িং তাইন অবায় থাকি হবায় যাইতা। খালি তার নেটো গিয়া ধাক্কা মারতে দেরি, হে আইয়া পজিশন লইতে কুনু দেরি, মাতো না। ইলা পজিশন লয়, তানরে নাকে মুখে ওয়া ফুটা লাগাইয়া একবারে রক্ত চুষিয়া তানরে ফুক্কা করিয়া ছাড়ে। মাকড় যায়নি কেউরর বাড়িত? খেতেও তো যায়নি, বন্দ যায়নি, দোকানে কতখান খুলিয়া বয়নি, বুলে, "তে আইজ যুদি রুজি করি না, তে বিয়ালে খাইমু কিলা?" হায় হায়, তওয়াক্কুল অনো থাকতে কিলা ওরে ভাই, তার থাকি তওয়াক্কুল হিকবার বহুত ইলিম অকল আছে। জুরে কউক্কা সুবহানাল্লাহ। কিন্তু দেখইন জানি ফড়িঙ্গে আইয়া মারছে ধাক্কা, খালি শট করতে দেরি, হে ইনো পজিশন লইয়া আইয়া তানরে গ্রেফতার করতে কুনু দেরি, মাতো না, দেরি করেনি। ই সময় যেন হে যেন তুমার এনরে ঘুরাইয়া লয় তার ফাও দিয়া, ইতা হকল মেশিনে উলা ঘুরাইতো পারতো না। আর অউ যেন বের বেরাইয়া মাল ছাড়ে যেখনায়, সুবহানাল্লাহ কও না। বেরবেরাইয়া ছাড়িয়া কদিন দেখছইন না নি, দেখছইন না নি? খেয়াল করি চাইন জানি, ইতা সবতা হিকবার জিনিস আছে। অউ যেন বেরবেরাইয়া ছাড়ে, ছাড়িয়া তানরে গুয়া ফুটা লাগাইয়া শ্বাস ফালাইবার সুযোগ রাখে না। কয়, "তুমার মস্তানি আর চলবে না, আমার দেশর ভিতরে আইয়া তুমি ধাক্কা মারি দিছো।" অউ যেন যে জাল ছাড়ে, নেট ছাড়ে যেটা, অকটা একটা মাকড়রে মারিয়া অগু অপারেশন করিয়া বালা দিনে দেখিও, একত গেছা সুতা পাওনি? মাতুক্কা, পাওয়া যায়নি? মাতুক্কা, পাওয়া যায়নি? কিন্তু চকুর সামনে তার নেট দিয়া বেড়ে নি না বেড়ে না? ও গাছ থাকি হো গাছো যায় গিয়া, উয়ার fur line clear. এর বাদে অকটার উপরে হিতান দিয়া হে বাসা বানাইলায়। সুবহানাল্লাহ। দেখরায় হে তুমার মাল ছাড়ের। ঠিক না বেঠিক? অগু চকুর সামনে দেখরায়, অগু আনিয়া কাটিয়া টুকরা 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 করি দেখো, একত গেছা সুতা পাওয়া যায়নি? না। ইয়াসআলুনাকা আনির রূহ। হে আমার হাবিব, আপনার খেদমতো আইয়া তারা প্রশ্ন করবো, আত্মা কাহাকে বলে, রূহ কাহাকে বলে? আপনে বলি দিন, কুলির রূহু মিন আমরি রব্বি। ইটা আমার রবর অইলো একটা নির্দেশ। রবর নির্দেশ যতদিন পর্যন্ত আছে, থাকবার, অতদিন তুমার 3.5 হাত বডিত থাকবো। আর রবর নির্দেশ আর ঢুকিস না, অউ যে বারইবো, ঘোষণা দেওয়া অইযিবো, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ঠিক না বেঠিক? বড়াই করো কিতা দি? নশায়দ বনি আদম খাকে জাত, কে দর সরে কুনদ কিবর তুন্দি ও বাত। তুরা বা চুনি তুন্দি ও সরকশি, না পিন্দারম আজ খাকি আজ আতিশি। কউক্কা আল্লাহু আকবার। তুমরার ইতা বেটাগিরি দেখিয়া আমি বুঝিয়া উঠতাম পারিয়ার না, তুমরা মাটির বানাইল না আগ্নির বানাইল। মাটির দলারে যত উপরেদি ইটা মারো, তুমার আতর রেইস যতখান আছে কইবো, আচ্ছা আঙ্গাজ করি যাইয়ার গি উপরেদি, অইলে আমি হিবায় জানেওয়ালা নায়। ঠিক না বেঠিক? খালি আতর রেইস শেষ, হে তলমুখা পড়ি যায়, পড়ে না পড়ে না? আর আগুইন এখানে ছোট করি জ্বালাও আর বড় করি জ্বালাও, হে খালি চায় উপরেদি উঠতো। মাতো না, মাতো না। ঠিক না বেঠিক? হ্যাঁ? বুলে, তে তুমরার ইতা বেটাগিরি দেখিয়া বুঝিয়া উঠতাম পারিয়ার না, তুমরা আগ্নির বানাইল না তুমরা মাটির বানাইল। হায় রে হায়। আল্লায় আমরারে বানাইছইন কিতা দিয়া? মাটি দিয়া। কিতা দি বানাইছইন? মাতো না, কিতা দি বানাইছইন? মাটি দিয়া। আর জিন্নাতরে বানাইছইন আল্লায় কিতা দি? মাতইন না বুধ ভাই? আগুইন দি। আর ফিরিস্তারে বানাইছইন আল্লায় কিতা দি? জুরে কইন না। ফিরিস্তারে বানাইছইন কিতা দি? মাটির বানাইল মানষর দাম বেশ না নুরর বানাইল ফিরিস্তার দাম বেশ? মাতইন না বুধ ভাই। মাসলাটা বালা দিন বুঝইন জানি। মাটির বানাইল মানষর দাম বেশ না নুরর বানাইল ফিরিস্তার দাম বেশ? মাটির বানাইল মানষর দাম বেশ। তে দেখা যায় নুরর বানাইল জিনিস থাকি মাটির বানাইল জিনিসর দাম, মাতো না। একজন মানুষ, আমরা মানুষ নায় নি? মাতউক্কা, আমরা মানুষ নায় নি? হায় রে হায়, অউ যেন বনর সিংহ, সিংহ রাজা নায় নি বা সিংহ কিতা নায় নি? বনর রাজা নায় নি? আমরা ছোট থাকতে স্কুলো পড়ছিলাম বইত, এবলাকু আছে কি নাই? এবলা আছে অতা মাঝে মাঝে, আগডুম বাগডুম গুড়ার ডুম সাজে, আর ডাক ঢুল ঝাঁঝর বাজে, বাজতে বাজতে চলল ঢুলি, ঢুলি গেল কমলা ফুলি, কমলা ফুলির টিয়েটা, সূর্যি মামার বিয়েটা। কথা নায় নি? আর আমরা ই সময় পড়ছি, অনন্ত অসীম প্রেমময় তুমি বিচার দিনের মালিক, দুলুকে বুলুকে সবারে ছাড়িয়া তুমারই সকাশে পড়ি লুটাইয়া, তুমার সকাশে যাচি হে শকতি, তুমারই করুণা কামি। ঠিক না বেঠিক? আরো একটা পড়ছিলাম, আমার ইয়াদ আছে, সিংহ আমি বনের রাজা, কেশর আছে ঘাড়ে, আমার বাসা ঘন বহন বন পাহাড়ের ধারে। কউন আল্লাহু আকবার। সিংহ বনর রাজা। কিতা সিংহ কিতা? বনর রাজা। হায় রে হায়, বনর রাজা। হে তার একমাত্র ছেলে, আর তার কুনু সন্তান নাই। ছেলেরে ওয়াজ করিয়া যায়, "বাবারে, আমি মরি যাইমু 3 দিন বাদে আর 4 দিন বাদে, আমার বয়স এখন আর লাম্বা নায়, এখানে হকলতার জুড়া ছুটি গেছে, এর কারণে তোরে বুড়া কি বয়সো আমি এক ওয়াজ করিয়া যাইতাম, এক ওসিয়ত করিয়া যাইতাম, মানবে নি?" ছেলে কইল, "ও আব্বা, আপনে কত হুন্না তেতই।" হুন্না তেতই কামো লাগে না নি? মাতো না। আপনার ইতা মাত ইতা সারার মাঝে হেকমত আছে, যেতা কইবা এখানে পুরা মানমু। বুলে, "তে বাবারে, তোরে আমি ওসিয়ত করিয়া যাইয়ার, আমি মরার বাদে তো ই গদ্দির মালিক তুইন বনবে, সিংহাসনর মালিক তুইন বনবে, ই দেশর রাজা তুইন অইবে, তোরে ওসিয়ত করিয়া যাইয়ার, তুই মানষর কান্দা লইস না।" সুবহানাল্লাহ কন। জোরে কও না সুবহানাল্লাহ। কার কান্দা লইতো না? মানষর কান্দা লইতো না। কইলো, "আব্বাজি, আপনে ইখান ওসিয়ত করিয়া যাইরা, আমি এখানে গাইট বান্ধিয়া ইখানরে থইলাম।" সুবহানাল্লাহ কও না। গাইট বান্ধিয়া থইছে, কয়দিন বাদে বাবা মরি গেছইন। এখন তো বেটা বইছে সিংহাসনো। কিয়ত বইছে? সিংহাসনো। দিন যার, রাইত যার, আরক দিন কইলো রে, "আমার আব্বায় কইলা মানষর কান্দা লইতাম না, আমি গোটা জঙ্গলর মালিক, আর মানুষ ইতা ওলা পাওয়ারফুল নি, আমি একজন প্রেসিডেন্ট, আমি জঙ্গলর মালিক, আর মানষর কান্দা লইতাম না, দেখিলিতাম মানুষগুন কিতা।" বারইছে জঙ্গলদি, বারইয়া গিয়া পাইছে এক ঘুড়া, লাল তেজি ঘুড়া, গর্দনার রুম ইতা ওলা তুমার তুলা, আর জাজরর মতো। কইলো রে, সম্ভবত অউ অগু মানুষ অইবো। সুবহানাল্লাহ কও না। অগু কিতা অইবো? মানুষ অইবো। গিয়াও কইলো, "ভাইসাব, আপনে মানুষ নি?" ইগে কয়, "লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। ই নামখান আমার কান্দাত লইস না।" বুলে, "তে কেনে?" বুলে, "তে কেনে মারাইত রে? মানষর বাইচ্চা এগু পিঠিত উঠিয়া যেমনে চুতড়ো বাড়ি দে, বুবু ডাকাইয়া দৌড়ানি লাগে, ইতার নামখান লইস না।" কয় রে, "উপায় নাই, বাবায় কইয়া গেছইন, হাছা কইয়া গেছইন, ইতার কান্দা লইতাম নায়।" হিরিবার গেছে তুমার কয়েক দিন, এখন তো বাদশা বনি গেছে না নি, আমি তো আইছি ভিতরে। علت ابلیس انا خیر بد است، این مرض در نفس هر یک مضمر است. علت ابلیس انا خیر بد است، این مرض در نفس هر یک مضمر است. কউক্কা আল্লাহু আকবার। ই বেমার সারাটাইন আছে, যে কন্ট্রোলে রাখতো পারে এ কামিয়াব, আর যে ব্রেক ফেল করিলায় উপায়। কয়দিন বাদে কইলো, হিরিবার তার হগিয়ে ডেকইর মারা ধরছে। কয়, "না, বাবায় না করলে কিতা অইলো, ক্ষমতার মালিক আমি, বারই যাইতাম, মানুষ দেখতাম, অইবো অত বেজুইতা কিতা আমার দেশর ভিতরে।" গিয়া পাইছে এক উট এগু, ওলা তো আছে না নি উটর, পিঠির গুজ লাম্বার এমনে কল্লা তুলা মারি এমনে। কইলো, "অউ অগু অইবো মানুষ।" জিকাইলো, "সাব, আপনে মানুষ নি?" কয়, "ইন্না লিল্লাহ। ই নামখান আমার কান্দাত লইস না।" "তে কেনে?" বুলে, "তে কেনে মারাইত রে? বস্তা 2 মন বইতাম পারি না, 3 মন তুলিয়া লইয়া না গেলে যেমনে বান্ডিশ ফালা। ই নামখান লইস না।" কইলো রে, "উপায় নাই, তে তো আওগি কয় মানুষ ডরায়। না, বাবায় যে ওয়াজ করছইন, ইখান আর আমি উল্টাইতাম না, ইতার কান্দা লইতাম না।" গিয়া বইছে হিরিবার কয়েকদিন, আরো কয়েকদিন গেছে, হগিয়ে ডেকইর মারা ধরছে। علت ابلیس انا خیر بد است، این مرض در نفس هر یک مضمر است. কউক্কা আল্লাহু আকবার। কয় না, দেখিলাইতাম মানুষ কিতা, অত পাওয়ারফুল। গিয়া বারইয়া পাইছে এক আত্তি। পাইয়া কয়, "অউ অগু মানুষ অইবো। চাইর পিলারর উপরে যে ফাউন্ডেশন। সুবহানাল্লাহ, অউ অগু মানুষ অইবো।" কইলো, "আসসালামু আলাইকুম সাব, আপনে মানুষ নি?" কয়, "সুবহানাল্লাহ, তাজ্জুবর ব্যাপার। অউ নাম আপনে আমার কান্দাত লইতরা। ইগুন বড় মারাত্মক।" কয়, "ইতা কিতা কস বেটা?" বুলে, "কিতা মারাইতরে নি? গাছ যেগু বইয়া নিতাম পারি না, নাখা লাগাইয়া অগু যেমনে দে লাগাইয়া লইয়া না গেলে বলচিরা দি ফার মারে। ইতার নাম লইস না।" সুবহানাল্লাহ কও না। কইলো, "না, বুঝছি। আর মানষর খুঁজে বারইতাম নায়। বাবায় যে ওয়াজ করিয়া গেছইন, ইখানরে আমি আমলো পুরাপুরি, আর মানষর খবর লইতাম নায়।" কয়েকদিন গেছে, হিরিবার ডেকইর মারা ধরছে। সুবহানাল্লাহ কও না। علت ابلیس انا خیر بد است، این مرض در نفس هر یک مضمر است. কউক্কা আল্লাহু আকবার। বারইছে জঙ্গলর মাঝেদি, আর গিয়া দেখে, অউ যেন আগে এবলা তো সমিল বারই গেছে না নি, আগে আরা খসি অকলে গাছ ছিড়িতা না নি, আমদানি আর রপ্তানি। জি, মাতইন না? এবলা তো কইবা, এবলা করি যেতা জেনারেশন উঠরে, গাছ ছিড়িতায় তো সমিল নি, আড়াইলার বের বেড়াই বার করে দিত। হেত কিন্তু ইতা অত সুজা আছিল না, অত সুজা আছিল না। এক বেটা গাছর উপরে থাকতো, আর তিনজনে তলে থাকি খালি আমদানি আর রপ্তানি। হামাইছে জঙ্গলো আর হামাইয়া দেখে তারা আরা খসি অকলে গাছ ছিড়িয়া হেরান অইছইন, আর হউ মস্তুলো বাত উপরে যেগু থাকে, আর তিন কল্লা বার করিয়া আর গুড়গুড়ি উকা টান ফালাইছে। আর গাছ এগু ইলা মুটা, কতখান ছিড়িয়া আর মাঝখানেদি শ্যাম্পু হারাইয়া, আর হগুইনতে আরো গাছর তলে বইয়া গিয়া তারাও তুমার বাম্বু টানিতরা। ইগুরে দেখছে যেমনে গাছর হউ তুমার ফাতাইর গাছর মাথাত বইয়া গুড়গুড়ি উকা টান ফালাইছে, জিকাইলো, "সাব, আপনে মানুষ নি?" ইগে কয়, "জি অয়, আমি মানুষ।" সিংহ রাজায় কইলো, "দেখরায়নি রে, এক থাপ্পড় মারলে আরক থাপ্পড়র জাগা অইতো নায়। আর অগুরে ডরাইয়া অউ পর্যন্ত কাঁপিয়ার। না, আইজ কাম লইলিতাম।"